নমস্কার গিরিগিথানি। হাদিয়ান যে নমুনার সোশ্যাল মিডিয়ার মাঝে লাইভ চলিয়া, হরিনগর মহাসভা বারাত্ত যে নামতো যে লাইভ চলে, লাইভ চলিয়া যে নমুনার মিছা প্রচার করার ধরেছি সমাজে, বারো নাগই নাগই জিনিস কিয়ানরে থৌতাল দেনার ধরেছি, এহানরে দিয়া নুই না পিয়া, মি আজি লাইভ আইলুয়াং গিরিগিথানি। অতিরিক্ত মিছা টটরতারা। হরিনগর মহাসভা দাপাহানে নিয়াম্পা মিছা টটরতারা। অমাটিক কাচ্চা মিছা টটরানি আনতে মে তানুরাংতই নাঙনিয়ান অসে। আমি হদিনও দেখলাম যে অনিল গৌতম কাকাগিরকও আইয়া মিছা টটরল, যেতাই লালহান করেছি উতারেই চুম করলো, বারো যেতাই চুমহান করেছি উতারেই লাল করে জানা চেইল। আনতে গিরিগিথানি মোর মাতানি য়ারি আনতে এহান যে আজি আমি দেখলাম স্বপন কুমার সিংহ দাদাগিরক যে মহাসভা হরিনগর দাপা যেহান যে জেনারেল সেক্রেটারি যে আছে, গিরকও আজি লাইভ আহান দেসে মি হুনলুতা। লাইভ আহানর মাঝে গিরকে দুনিয়াত নেই মিছা আহান টটরল আরে। যে গুয়াহাটি হাইকোর্টর যেহান কেসহান আছিল, বিষ্ণুপ্রিয়া মণিপুরীর গজে কে কুমারধন সিংহ গিরকে যেহান দেসে, ওবিসি কমিশনর গজে। ও কেস উহানর মাঝে কাউন্টার দিতে স্বর্গীয় মহেন্দ্র কুমার সিংহ গিরকর লেংকরা যে ইতিহাসহান আছে, মানে লেরিকহান, মণিপুরের প্রাচীন ইতিহাস, উহানর লেখা মতেই কাউন্টার দেসি বুলে তা যেহান মিছাহান টটরল, দুনিয়াত নেই মিছাহান টটরল। এহানরে আমি প্রতিবাদ করে নুকুল্লুহান। গিরকে লাইভর মাতুঙে মাতলতা কিহান, সমাজর নুয়া তেংকালে সমাজর ইতিহাস পাকরানি থক, মহেন্দ্র কুমার সিংহর লেরিক পাকরানি থক। গিরকে কিসাদে লেরিকহান পাকরিয়া এহান মাতলগা আমি উপনি আংখানি হিত বেইলু। লেরিকতে আমিও পাকরিয়া, তে গিরকে কিসাদে লেরিকহান পাকরিয়া এহান মাতলগা। গিরকে আনো হারপাসে না হারৌ নাপা থাইব যে ও গুয়াহাটি হাইকোর্টর কেস উহানর মাঝে মহাসভা রেসপন্ডেন্ট আসিলাতা। কে কুমারধন সিংহ যেহান কেসহান দেছিল, উহানর মাঝে মহাসভা, গিরকে মাতর মহাসভা, আরগো দুই মহাসভা ধরি, মানে দুনিয়ার মহাসভা যত আসো, মহাসভাতে পাঠগো মাই হানতে কুমান মহাসভা আনো মাতে নারে আসলহান তিনলে। আসলহানতে বাদ আমি, অনিল ইয়ামুং আছে মহাসভা, উহানরে মাতের উহানতে রেজিস্ট্রেশন আছে আনতে। যাই হোক, উহান পিছেকার য়ারিহান। মহাসভা আসিলাইতে উহানর রেসপন্ডেন্ট অইয়া। এরে লেরিক এহান মহাসভাত্ত নিকালানি অসেহান। চন্দ্রকান্ত সিংহ কাকা গিরকর মাতুং মিলিয়া গিরকর কলমে এহান নিকালানি অসেহান। হানতে, এবার মাঝে ফরওয়ার্ডিংও আছে, মেলা হয় ফরওয়ার্ডিং দেসি মহাসভাত্ত, আজিকাল উদয় কাকাইও দেসে। এ লেরিক এহান গিরকে পাকরে থাইবে নিশ্চয়। কারণ তোমার মহাসভাত্ত নিকালাসি বুলে হানতে। মহাসভা বুলে তো নিয়াম আবেগিক অইয়া নুকুলরগো। আর দুনিয়ার মিছাতা মায়ে টটরিয়া, মানুর মন চর করতো, মানুর মন জিংতো বুলিয়া আহতো। কিন্তু মাটিক মিছা টটরানি আন থক নি। তে মি গিরকরে মাতি দিং বা সমাজেও হারপি। এ হরিনগর মহাসভাহান, মহাসভার যেহান সম্মানহান যেহান আছিল সমাজে, ও সম্মান উহানর দুরুপয়োগ করতারা। 1932 ইংরেজির মাঝে বিষ্ণুপ্রিয়া মণিপুরী সমাজ আহানরে খুঁটিলিং করানিকা বুলিয়া সংগঠন, সামাজিক সংগঠন আহান করেছিল নাম মহাসভা। ও 32 ইংরেজির মহাসভা, আজির মহাসভা নাগই। ও সময় যে মহাসভা সংগঠনর নেতা আসিলা, উতা সমাজসেবারী, উতা সমাজর কা বুলিয়া নুকুলেসিলাতা। লাগলে মহেন্দ্র সিংহ ওক, আরার তাও ওকা, তনুবাবু সিংহ ওকা। কিন্তু যেতা নুকুলেসিলা উতা, মহেন্দ্র সিংহ তো মাঝে অ্যাকচুয়ালি কমিটি আত নেই। তবু তার ইনডাইরেক্ট বাংলা থাইতই, সৈন্যই থাইতই, হাবিতাও আছে। ও মহাসভা, এ মহাসভা নয়, এ মহাসভাতে চাকরিত্ত রিটায়ার্ড লইয়া সমাজত্ত পয়সা কামানির কা, চান্দা তুলানির কা হঙসে মহাসভা, বর্তমান মহাসভা। এতাই সমাজর কোনো কাম না করেছি। মি এতাই সমাজর কোনো কাম করেছি বুলে আমি বিচারিয়া না পারি, কোনো তথ্যলো, কোনো তথ্যসূত্রে বিচারিয়া না পারি। সমাজ যেগদে সংকটে ভুগে, তানু গদে পিঠিয়ান দিয়া চান্দা তুলাত বুলতারা সংগঠন আনে হান, বর্তমান মহাসভা হান, পিঠি গিথানি। তে যাই হোক, উহান আবির নাও জিঙ্গা। হানতে আজি মি সমাজরে ক্লিয়ার করে দিং, যেহান স্বপন কুমার সিংহ দাদা গিরকে যেহান মাতলো, যে মহেন্দ্র কুমার সিংহ লেংকরা যে মণিপুরের প্রাচীন ইতিহাসর মাতুঙে লইয়া গুয়াহাটি হাইকোর্টর যেহান কেসহান আসে উহান কাউন্টার দেনা অসে বুলিয়া। ভুল তথ্যহান গিরিগিথানি। বিলকুল দেনা নাসে। উমা মহাসভা এগোর মাঝে পার্টি নাসি, মহাসভা এগোর মাঝে রেসপন্ডেন্ট নাসি তে। তানু কুরাংকার আইয়া স্বর্গীয় মহেন্দ্র কুমার সিংহর ঔ লেরিকর য়ারি দেরগা তে গিরকে। দুনিয়াত মিছাতে গিয়া টটরারাতা। গিরিগিথানি এরে লেরিকহান এহান। এহান মহাসভায় লিকালাসে লেরিকহান। এহানর মাঝে সাফ লেখা আছে। Me page number সহ মাতে দিং গিরিগিথানি। লেরিক এহান কুনোরাং থাইলে পাকরলে হারপেইতারাই। এ লেরিক এহানর পেজ নম্বর 278। 278-এ সাফ সাফ লেখা আছে যে পিটিশনার করে তা মি খানি পাকরিয়া হুনা দিং, The Guwahati High Court, High Court of Assam, Nagaland, Meghalaya, Manipur, Mizoram and Arunachal Pradesh, Civil Rolls number 3146 of 1996. যেগো পিটিশনার আহিলতাই শ্রী কে কুমারধন সিং, son of late Gour Babu Singha, village post office পালরবন। একরুম এগো পিটিশনার গেলে গিরিগিথানি। নাঙহান এরে পিটিশনার নাঙহান। দেখলা? একরুম তলে ভার্সেস যেতা রেসপন্ডেন্ট আহে যায়, নাঙহান দে, একদম তলে গিয়া লেখা এতা, The Bishnupriya Manipuri Sahitya Sabha, represented by its secretary Shri Sukumar Sinha, Bhagatpur, Silchar. এগো বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় রিপ্রেজেন্ট করে এতা। লগে বেদ লেখাও আছে, সমাজ সংস্থারও নাং লেখা আছে। মহাসভা নাং তে বেতিন লেখাই নেই। মহাসভাতে কুম্বত্ত আমার রেসপন্ডেন্ট অইলা কথা। বারো মাঝে গিরক আমার কিতা, স্বর্গীয় মহেন্দ্র কুমার সিংহ গিরকর লেরিক তে কুরাং আইল। হাই, এহান মাতিক। মহাসভায় এ জাজমেন্ট এহানরে বিরোধ করেছি। এরে জনমে আনিমে সভা এহানরে বিরোধ করে আইতারাতা হানতে, এহানরেও বিরোধ করেছি। এপে দোয়া দিন চাই গিরিগিথানি 276 পেজ নম্বরে, এরে হান 276 পেজ নম্বর। ওকে। এপের মাঝে গুয়াহাটি হাইকোর্টে যেহান জাজমেন্ট আহান দেছে, ঔ জাজমেন্ট উহানর গজে তানু আহান্ন করেছি, রিভিউ অ্যাপ্লিকেশন আহান তানু সাবমিট করেছি, যে জাজমেন্ট উহানর মাঝে এহান এহান, এহান এহান ভুল আছে, ভুল আছে বুলিয়া তানু রিভিউ আহান তানু সাবমিট করে ইতা। তানু মা রেসপন্ডেন্ট নাগই গিরিগিথানি। রিভিউ না মা সাবমিট লেখে ইতা কিহান। মি উহান শর্টকাটে মাতি যে তানু যেহান মিনস যেহান লেখেছি গিরিগিথানি। Before the Honorable Justice Mr. A K Patnaik, the Honorable Justice Mr. B Biswas. Here Mr. B S Singha, learned counsel for the review applicant. This is an application for review of our judgment dated 9/4/99 passed in Civil Roll number 3146/96. On perusal of the said application, we find that this is not really an application for review of our judgment dated 9/4/99, but an application for correction of some mistakes in the said judgment. গিরিগিথানি লেখা আছে কিহান? An application for correction of some mistakes in the said judgment. যেহান গুয়াহাটি হাইকোর্টর যেহান জাজমেন্ট আহান দেনা আছে, ঔ জাজমেন্ট উহানর মাঝে কতহান তানু মিস্টেক ধরেছিতা। গিরিগিথানি। কিহান ধরেছি ঔর মাঝে জাজমেন্ট উহানাত, বেলে লেখা আছে আনছি। After having heard Mr. B S Singha, learned counsel for the review applicant, we make the following correction in our aforesaid judgment date 9/4/99. The Nikhil Bishnupriya Manipuri Mahasabha, first যেহান তানু নিয়া করেছি Wuhan, Nikhil Bishnupriya Manipuri Mahasabha, represented by Shri Bimalendu Rajkumar, General Secretary, Greater Guwahati Branch of Mahasabha, be added a respondent number 10 in the aforesaid judgment as per the common order passed by this court on 16/9/96 in the Civil Cases number 1496, CR number অত অত। এহান তানু বুঝা লিখেছি। 2 নম্বর, the last sentence of para 3 of our judgment will be read as following. Mr. N. Dutta, যে নিলয় দত্ত যে আছিল, M. Dutta, learned counsel appearing for the respondent number 9, and, sorry, Mr. B.S. Singha, learned counsel for the respondent number 10, adopted the aforesaid submission of Mr. Barua. And third number যেহান আছে one, in para 10 of our judgment, the respondent number 10 will be substituted for respondent number 9 and Mr. B. Singh will be substituted as Mr. B.S. Singha. The aforesaid correction will be carried out in our aforesaid judgment dated 9/4/99 and certified copies of the said judgment will be issued accordingly. Tanu judgment উহানর গজে তানু review petition Ahan, application Ahan file করে দেখলি থাই। তানু মা কোনো পার্টি হইতাই নাগই। এহান তো মেইনলি হইতে সাহিত্য সভা বারো সমাজ সংস্থা। তে তা কুম্বেত্ত যে গিরকে মি এহান মাতলু হান গিরি থাই, তানু যে রিভিউ আহান যে, মানে অ্যাপ্লিকেশন আহান যেহান দেসি উহান য়ারি এহান মাতলু হান এহান। হানতে স্বপন কুমার সিংহ গিরকে মানুরে লেরিক পাকরানিকা মাতানি জায়গা নিজে আকখুরুম পাকরিয়া লাইভ দেনা থকর। এজাত মিছা য়ারি টটরানি থক নেই, গিরিগিথানি। তানু বই মাঝে মে সুপ্রিম কোর্টে যেবাকা কেস এহান গেছেগা ও সময় তানু এহানর মানে ট্র্যাকে অখানি হমাসে, কিন্তু সুপ্রিম কোর্টে তে মাঝে কেস উহান এই লিস্টেড নাসে। যেহান গুয়াহাটি হাইকোর্টে যেহান রায়হান আছে, যেহান জাজমেন্টহান আছে, উহানরে বহাল থসে, হানতে মহাসভাতে কুরাংত মিলাতে। নিমাপ মানে দুনিয়ার মিছা আমায় টটরিয়াতে কিয়া? সমাজ এহানে যদি বানা পার, আমার স্বপন কুমার সিংহ দাদা গিরক তৎকাল মহাসভা জেনারেল সেক্রেটারি প্রথমেত্ত নুকুল, ত্যাগ স্বীকার কর। ত্যাগ স্বীকার করলে একতা আইতো নাই, ইউনিটি আইতো নাই। ইউনিটি এমনে আর থাং, থতালো মাতে আর থাং। ত্যাগ স্বীকার কর, চেক প্রথমেত্ত 5 বছর ও 10 বছর ও আসিলে নাই, মেলাদিন আসিলে নাই। চেক ইউনিটি আহান দেওয়া। আর যোগ্য মানু আহান দেওয়া, বউয়া দেওয়া, আপন মাঝে। অনিল সিংহ গৌতম কাকা গিরক ত্যাগ কর, প্রথমহান ত্যাগ কর। গিরক তা যে রেজিস্টার সংগঠন আর প্রেসিডেন্ট কোন নারলে, এটলিস্ট এবাতে বাক্কা বয়স হইলে বাতে এরবে নাই। নাও পারতে মুঙে দোয়ে সাদে, ত্যাগ স্বীকার না করলে না হইতে। ত্যাগ কর, ত্যাগ স্বীকার করানি লাগে। ত্যাগ স্বীকার না করলে তে কুম্পেত্ত সম্মান পেয়ে দাঁড়াইতে। আজি গীতিস্বামী সম্মান কিয়া পারতা? আমি হাব্বি গীতিস্বামীরে নিসিং হইয়া সম্মান করিয়া। আমি নাও দেছি কিয়া? গীতিস্বামী তে ত্যাগ স্বীকার করেসারো। তনুবাবু সিংহ ত্যাগ স্বীকার করেসারো। ডক্টর কালীপ্রসাদ সিংহ ত্যাগ স্বীকার করেসে আর আমি তানুরে সম্মান করিয়ার তা। ত্যাগ স্বীকার করানি লাগতই। সমাজ সেবারে যদি অনা লাগে, অনা মনারাই, বা সমাজ যদি বানা পারায়, তাহলে ত্যাগ স্বীকার করানি লাগতই। ত্যাগ স্বীকার করো। তৎকাল যে যে মহাসভা প্রথমে আসো, উপত্য ত্যাগ দেই। বারো মিছাটা প্রচার না করি। আজিকার শৌ হাব্বি লেরিক পাকরে এটা, হাব্বিও বিচারে পেতারা তা। উব্বাই মে মহাসভা জেনারেল সেক্রেটারি আইয়া উব্বা মিছা আহান টটরার গা গুয়াহাটি high court judgement আনার গজে। হ্যাঁ? এবার তো ওপেনলি কেপি সিনহার ডক্টর কালীপ্রসাদ সিংহ গিরকর কাউন্টার পার্ট আহান এবং ওপেনলি দেনা আছে। তোমার মহাসভা তো নিজে লেখেছো। কইতে বেতে কোনো জায়গা তো না লেখো। তোমার কিতা মহেন্দ্র কুমার সিংহ গিরকর কাউন্টার পার্ট আহান কোনো না লেখেছো। কি আপ্পানে মিছা টটরার? মিছা আহানর গজে মিছা, মিছা আহানর গজে মিছা। থক নেই সারে। আমি কনাক সুবতাই যেটা এটির ভুল ধরে দেনা উহান আমি নাও মনিয়ার। কিন্তু সমাজ আহান আমিও বানাবি আর হানতে। জনমে আনেরে মিছা তালই সমাজ এহান টুকরা টুকরা করিয়া সমাজ এহানর পরিবেশ নষ্ট করো হতা। সমাজ এহানর পরিবেশ মধুরীয়ে যেসাদে নষ্ট করেসি, এ সমাজ এহানর পরিবেশ মহাসভার সংগঠনর মেম্বারেও নষ্ট করেসি। দ্বিয়তা এডিক্টেড পারসন। মি হয়তো মাতে লাল হইতো, কিন্তু নুই না পিতারায়। কিন্তু হাসাও আর মাতুরি হান। এডিক্টেড। ত্যাগ করো তো তৎকাল করে। তা হবা না লাগে। আমি সবে নুকুলে নুকুলে বারংবার আমি টটরানিয়া না মনিয়া। আর আমি বুঝে নগো যে টটরানি আমি এসারে সংস্কার পাসিতা না হয়। তো সমাজ বুলতে গিয়া বাধ্য আমি টটরে আর তা। তোমার সালে দেখুন তো আমারও মানুষে মাতানিও করলা। এ সবে তা কইয়া বুঝে নগো যে প্রতি মাতা না হয়ে তারা বুঝা। আমি তে নাও পারতাঙাই। কেনে সমাজহান তোমার আমলে তো আর লমসে, উহানতে আমি এবার আটকিতাঙাই। এবার নুয়া টেঙালে উতা করাই নারতাঙাই। তে ত্যাগ স্বীকার করো। তে আরতাও মেলা গতে মাতানি আছে। আনতে এই লেরিক এহান, তে মি আহানেই মাততৌ, এবার মিসার গাঠিগো। Me open challenge দে মাতুরি যে আমার লেখেছে যে চন্দ্রকান্ত সিংহ কাকা গিরকরে। দিন আহান নুকুলিয়া পারলে, মি মাতুরি যে মিসার গাঠিগো এহানগো এতি কাউন্টার পার্ট আহান দেসি পারলে। এহান মিসার গাঠিগো। যত মিসা তা বিপুল করিয়া লেরিক এহান লেখানি আছে, তা গিরি গিথানি। মি গুয়াহাটি হাইকোর্ট যেতা কেস, এ কেসে আর রিলেটেড যেতা চেয়া আছে, যেতা গুয়াহাটি হাইকোর্ট যেতা নুকুলেছে, হাব্বিলো আমি ম্যাচ করিয়া চাউরিতা। এর মাঝে কমসে কম 60-40 ভুল তথ্য দেনা আছে। আহান দুহান, আহান দুহান চুমো, তাহলে লেরিক এহান তো বিকানিকা বুলি। 60-40 মাতলে মি লাল নাইমু। এবার মিসাতা বড় আইতা। এরে আনলো মিসলিড করা ধরে ইতা সমাজ আনো। সাথে নাক, ইয়া দীঘল নাও করুরি, মি বুঝনে বুঝে নিয়াম তো নাই নাও মুনাউরি। বারো মি নাইয়া, আদে আন যে নমুনার মানে মিছা প্রচার করার ধরেছ, উহানর বিরোধ করতে গিয়া মি আজি লাইভে আন দৌরি হান। আমি সারা না করিও। তুমি যদি কনাক শৌরে নুয়া টেঙালরে যদি বুঝা নাররাই, তাইলে আসি নাই। বাকা শিক্ষিত শৌ নুয়া টেঙালর মাঝে আসি, তারে ধরিয়া মাতো। এটলিস্ট তুমি তারে বুঝা দেই বুলে। তোমার দ্বারা নাও পারে, তুমি তে হ্যাবিচুয়াল আছো, তে মিছা টোটো টোটো। তুমি আর সমাধান করানির কা নুকুলতে, আরাক ঝামেলা আন বাড়ারাই। আরাক আন সমাধান করতে, আরাক আন বাড়ারাই। বারো সমাধান এতা তোমার গতে নেই আছে। উত্তর ঝামেলা। ওইলগা মহাসভার মাও তারে, যেতাই আগে দিয়ে কাম করে গেছি, তাই স্বর্গত থাই আমাতে থাইবা। কারাঙে এহান সমঝা দিয়া আইলাংতা। উতাতে সমাজে আনার বানা পেয়া এ মহাসভার সংগঠনে জড়িত হইতা। আজি উতার মেথুন কালা করে না করলাই। উতার নেক্সট জেনারেশন আসি, উতাইও তোমার এরে কাম এতা দিহা লাজ পানিও করে থাইবা। এহান মাতে মি মিলন করলু। মি যেহানু মাতো, হাজা তো মাতানি খানি হিকো। মিছা টোটোহানি পুরা টোটালি বেলেগ। বারো ত্যাগ স্বীকার করো। অনিল কাকা মহাসভা প্রথমে তো ত্যাগ দে, কিতা করতে, বাক্কা দিন থাইলে না। কেন না ওই, তোর পলিটিক্স নাও চলি। ধন্যবাদ গিরি।